วัสดีค่ะ เอิ้นพาพี่น้องมาเก็บเห็ดขอนขาวอีกเด้อจ้ะ เอิ้นไปหาหน่อไม้มาเนาะจ้ะ ฝนตกค่ำไปรอบแล้ว เอิ้นไปเปลี่ยนผ้ากลับมาใหม่เนาะจ้ะ นะพี่น้อง กำลังออกงามงาม เบิ่งดอกแน่จ้ะพี่น้องจ้ะ โอ้ ขอนบินจ้ะพี่น้องจ้ะ ไปเบิ่งกันเลยนะจ้ะเนาะ ดอกใหญ่เนาะจ้ะพี่น้อง ตรงนี้ เป็นตอเพิ่นเด้อจ้ะอันนี้ ดอกอลังการมากเลย ยังกะเห็ดบดเนาะจ้ะ นะ นี่จ้ะพี่น้องจ้ะ เห็ดขอนขาวเอิ้นเนาะจ้ะ สวยงามมากเลยพี่น้องเอ้ย กำลังพอดีแกง นี่ถ้าส่งไปได้นี่เอิ้นส่งไปเยอรมันให้ป้ากินแล้วนี่งามหลาย อันนั้นยอดหมากละขี้นกเนาะ เอิ้นเก็บมานำเนาะ เอิ้นว่าจะป่นปลาตอนเย็นเนาะจ้ะ ปิ้งปลาแล้วตำป่นปลาดุกเนาะจ้ะ ถ้าจังใดคลิปนี้เอิ้นก็จะไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิ้นฝากกดไลค์กดแชร์กดติดตามให้เอิ้นนำแหน่เด้อจ้า ขอบพระคุณหลายๆ เด้อจ้าที่เมตตาเอิ้นมาตลอดเนาะจ้า สวัสดีค่ะ